Hello friends, welcome back to my YouTube channel. Friends, ei matro aji TET result dise, TET notun ko result dise, revised result 2021 or jitu TET porikha hoisil heto dise. Aro yate number bohot hal holoni hoise. More byaktigota experience kotha ko moi matro just moi check up korilo more jitu TET result asil aro more hoise. Pedagogit 1 mark barise. Pedagogit moi 13 paisilo ete 14 hoise aro mathematics ot moi mur olop komis 1 mark komise gotike pedagogit olop barise aro mathematics ot komise kintu total mark mur same ase gotike etu eta bahut heri hoise aro akole check kora ase apnaluke etia check korok moi matro result lab korilo hoyto link to olop disturb ase bahut homa opekkha koriboligi hoise kintu pai jabo kono chinta koribo nalage aro mark to moi hunise ne huna mote barise boli huna paiso kintu mur same ase কিন্তু কমিব পারে ইয়াতে কোনো হঠাৎ কোনো গ্যারান্টি নাই মোর জেনে কোন ম্যাথমেটিক্সত কমিছে গতিকে হেতু কমিব পারে যদি ভালকো মানে রি এভালুয়েশন কৰিছে গতিকে হেতু আৰু বিখেক আৰু কবলে গিয়া নাই আৰু আপোনালোকৰ কেনে হৈছে আৰু এই রিভাইজ যেটো হেতি আৰু মার্কটো কমিল কেনে কৈ আসলতে ম্যাথমেটিক্সত মোর যেটো ভালকে আগতে ভালকে সোৱা নাছিল নেকি না কি হৈছিল মানে ঘটনাটো হেতু মই বুজি পোৱা তলব দিগদাৰি পাইছো বাকি এনে ঠিকই আছে টোটাল মার্কটো সেমে আছে পাঁচ মার্কে আছে গতিকে ইমান এটা চিন্তা কৰা নাই আৰু আপোনালোকৰ কেনে হল হেতু জনাব আৰু এইখিনিতে ক'ব বিচাৰো যে আমাৰ টেটৰ ৰিজাল্ট আসলতে এনেকুৱা আসলতে হ'ব নালাগে কাৰণ এতিয়া যদি বহুতে যদি এতিয়া যদি ফেইল কৰে তেতিয়া তেওঁলোকৰ হয়তো বহুত হেৰি হ'ব বহুতে 95 পাছ কৰিছে গতিকে তেওঁলোকৰ অৱস্থা কি হ'ব তেওঁলোকে বাঢ়িব পাৰে সেইটো কথা নহয় কিন্তু কমিবওতো পাৰে চ' ডেট ইজ অল এবাউট এণ্ড থেংক ইউ ফৰ ৱাচিং আমি আপোনালোকৰ আমাৰ এই চেনেলত টেটৰ সম্বন্ধে টেট বা মানে ষ্টুডেণ্ট ৰিলেটেড টপিকবোৰ দিওঁ গতিকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং থেংক ইউ